저 무슨 라면이냐면 스낵면이요. 밥 말아 먹을 때 제일 맛있다는 스낵면. 라면에 계란도 넣고. 라면. 아니 저번에 내가 원래 라면 물 되게 잘 맞추거든요. 벌써 맛없어 보여. 캠 조금만 내려서 라면 먹는 거 보여줘요. 얼굴을 자른다고? 라면은 보여야 되잖아. 아니야? 어차피 이렇게 먹으면 보이잖아. 아니야? 좀 식어야 돼. 저 뜨거운 거 잘 못 먹어요. 이 정도? 얼굴이 잘림. 아니 근데 뜨거운 걸 잘 못 먹어요 제가. 아 맞다 이거 깜빡했네. 해보려고요 멀티태스킹. 아니 근데 뜨겁다고요 지금 여러분. 저 뜨거운 거 잘 못 먹는다고요. 빨리빨리 먹으라고 좀 하지 마. 지금 뜨거워. 엄청 뜨거워 이거. 김이 막 펄펄 끓는데. 왜 PC방 같지? 그러네. 얘기 안 했으면 몰랐는데 PC방 같네. 아 키보드? 잠깐만. 아니 무슨 하나 먹는데 이렇게 걱정할 게 많아? 애가 탄다. 지금 봐. 보이죠? 김 보이죠? 저 뜨거운 거 못 먹는다고요 이거. 아니야 안 불었어. 라면이 하얘. 아까 물 너무 많이 넣은 것 같아. 빨리 끓이라 그래서. 라면 하는데. 라면 하나예요. 뜨거워서 그래. 좀 식으면 빨리 먹을 수 있어. 먹고 싶지? 먹고 싶죠? 라면 먹고 싶죠? 면 다 먹었어. 봐 역시 밥 안 말아서 먹을 줄 알았어. 스낵면 먹은 의미가 없잖아. 밥 말아 먹었을 때 제일 맛있다는 스낵면. 해명하라고요? 저기 여러분 그래도 떡볶이보다 잘 먹었잖아요. 스낵면 그래도 맛있게 물은 좀 많았지만 그래도 다 먹었는데 배도 부르고 저 아니 근데 스낵면이 밥 말아 먹으면 제일 맛있는 스낵면이라고 광고를 하잖아요. 내가 광고를 한 게 아니라. 아니 그 내가 광고한 거 아니라 밥 말아 먹으면 제일 맛있는 라면 스낵면이라고 업체에서 하잖아요. 내가 그런 게 아니라. 그죠? 그래 간식 줘야지. 잘 기다렸으니까. 그래 간식 줄 거야. 그래 간식. 어? 기침소. 제가 예전에 이거 진짜 거짓말 아니고요. 진짜 거짓말 아니에요. 태어나서 처음이자 마지막으로 재채기를 재채기 이렇게 하시는 분 봤어요. 진짜 길 지나가다가. 그래서 너무 신기해서 따라해 보려고 제가 연습도 했었거든요. 재채기 이렇게 할 수 있는 게 그분밖에 없는 것 같아서 내가 할 수 있으면 그게 개인기가 될 것 같아서 그걸 보고 나서 몇 날 며칠을 연습을 한 적이 있어. 재채기 이렇게 하는 거를. 근데 그거 안 되더라고. 암만 연습을 해도 안 돼.
아니 이거 엣지 그거 이렇게 소리 잘 안 나는 재채기를 먹는 분은 여자분들 중에 좀 많아. 이렇게 잇 뭐 이런 식으로. 그게 어떻게 그렇게 되는지도 그것도 신기하긴 한데 근데 최고는 그거였어. 최고는 재채기 이렇게 했다니까. 이렇게 참을 이렇게 재채기 나올 때 잇 이렇게 되는 사람들이 있어. 근데 이렇게 되는 사람들은 은근히 많이 봤어. 근데 혀를 입천장이 되면서 하면 그렇게 돼요. 부작용. 랜덤으로 코 이빨이나 이거 이거 코가 이렇게 나온다. 콧물이 이렇게 나온다고? H H도 신기한 거야. 그렇게 뭔가 단어가 제대로 나온다는 게 되게 신기한 거라니까. 그 재채기는 최고 부러웠어 진짜. 그 재채기를 저렇게 할 수 있다고? 재채기를 재채기라고 할 수 있다고? 저거 너무 부러운데? 부럽지. 여러분들 재채기 하시면서 재채기 하는 분 보신 적 있어요? 부럽지. 안 부러워? 나 그거 엄청 부러운데?